సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి చూడండి. సో మన సబ్‌స్క్రైబర్ ఒకతను ఈ వీడియో చేయి బ్రో అని సెండ్ చేసిండు. సో తన కోసం చేసిండు. సూపరొచ్చింది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్‌స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇంకా ఇలాంటి వీడియోస్ ఎడిట్ చేయాలి అంటే నాకు ఇన్‌స్టాలో సెండ్ చేయండి. అక్కడి నుంచి ఎడిట్ చేసి ఇచ్చేస్తాను ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ముందుగా 2 ఫోటోస్ యాడ్ చేసుకోవాలి. మళ్ళీ లిరిక్స్ ఉంటది. మళ్ళీ ఇక్కడ నుంచి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఫస్ట్ నుంచి ప్లస్ ఐకాన్ మీడియా ఒక ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో 2 ఫోటోస్ యాడ్ చేసి మళ్ళీ ఇక్కడ గ్యాప్ ఇచ్చేసి ఇక్కడ నుంచి మళ్ళీ ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో కంటిన్యూ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే ప్రతి దానికి యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ముందుకు లిరికల్ ఉంటది. దీనికి ఆల్రెడీ ఎఫెక్ట్ ఉంటది. దీన్ని వదిలేసేయండి. సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫోటోస్ ఉంటాయి కదా! ముందుగా ఫస్ట్ ఫోటో దగ్గర దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫోటోస్ మాత్రమే యాడ్ చేసుకోండి. సో 2 ఫోటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 6 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్. మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో మొత్తం 4 ఫోటోస్ యాడ్ చేసుకోండి. సో 4 ఫోటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి ఇక్కడ 9 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో ఇది చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. 2 ఫోటోస్ యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోవాలి. సో ఇలా ప్రతి దానికి పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంప్లీట్‌గా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో ఎక్కువ లెంత్ వీడియో ఉండదు. ఈజీగా చేసుకోవచ్చు. సో ప్రతి దానికి సేమ్ ప్రాసెస్. ఇలా ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. సో లాస్ట్ 18 సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 10 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీని నుంచి పేస్ట్ చేసుకోవాలి. ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రతి దానికి ఇదే ప్రాసెస్‌లో లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. సో ఇలా ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. లాస్ట్ 17 సెకండ్ ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.